예 여러분 안녕하세요 욕심 없는 남자 카피취입니다 네 제가 이번에 로고송을 하나 만들었어요 어 다른게 아니고 요거 우리 동네 좋은 병원 찾기 어 우리 동네에 있는 좋은 병원이 얼마나 많아요 거길 찾을 수 있는 그 로고송을 만들었습니다 제목은 좋은 병원 있으면 소개시켜줘 에 맞아요 구독하고 좋아요 필수인거 아시죠? 요렇게 돌리는데 예 신평원 카피취 콜라보입니다 노래 들려드릴게요 좁은 병원 있으면 소개시켜줘 너무 멀지 않는 동네에 있는 병원 한 번쯤은 예약을 못 지켜도 한 번쯤은 회식에 술병 나도 한 번쯤은 아이가 울어대도 아주 조그만 병이라도 신경을 써주는 가족 같은 병원 일하면 좋겠어 좋은 병원 동네 병원 우리도요 좋은 병원 예 우리 동네에 가까운 좋은 병원이 많습니다 여러분 우리 동네에 있는 가까운 좋은 병원 꼭 그쪽을 이용하시길 바랍니다 건강하세요 안녕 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 감사합니다.